เอากราบนมัสการครับหลวงปู่ครับ สาธุ ยังไงเนาะ หมอรวยเนาะ ยังหลุดคือขี้ได้แท้ บ่ยอมแพ้หมอรวยดอกเด้อ บ่ยอมปล่อยให้ไผดอกเด้อ ครับผม เลขบ่เคยหลุดใด เลขปู่นี่บ่เป็นบาป ครับ ธรรมดา ชาวเยอรมันเราโทรมาเมื่อคืน ทำปู่มาแต่สวดงานศพเนาะ สวดอภิธรรม ครับผม โอ้ 4 ทุ่มแล้ว เราโทรมา ปู่คือยังหลุดคัก แต่ไปหาหมอรวยคือบ่เคยเข้า มันดวงบ่ถืกกันบ่ ว่าเพิ่น ถ้าตามหมอรวยมันก็ปู่มันบ่ได้เงินหมอรวย ว่าปู่ว่าจั่งซี้เด้อ เออ ยังแปลกอยู่เด้อปู่ ธรรมดาเนาะ เลขสูตรเนาะ ครับผม เวลามันเข้ามันก็เข้า 10 กว่างวด เวลามันก็หลุดก็หลุดจั่งซี้ หลุดแบบบ่มีหยังจักเม็ดก็มีเด้ ครับผม นี่ยังมีเลขวิ่งเลขหยังมาแหน่อยู่เด้เนาะ ครับ เอาเลขนี่ งวดนี้บ่ให้วิ่งหลายดอก 4 กับ 2 สองตัวนั่นแหละ ครับผม วิ่งนะปู่เนาะ เออ 4 กับ 2 4 กับ 2 ครับ แต่ปู่มัก 4 เน้น 4 นะปู่เนาะ หลุดก็หลุด 4 ตัวเดียว ครับผม สองตัว สามตัวจักสองหางสามหางเนาะ ครับผม แล้วสองหางก็พอแล้ววะ บนล่างบ่ปู่ 4 กับ 2 นี่บนล่างบ่ปู่ ฮะ 4 กับ 2 นี่บนล่างบ่ปู่ บนล่างไปเลย บนล่างนะปู่เนาะ ครับ ปู่จับตัวไหนครับ จับเลขสามตัว 742 742 542 542 748 เท่านั้นล่ะ 748 นะปู่เนาะ มันจับคู่บ่นี่ ครับผม จับคู่มันมีอยู่ 42 48 47 48 47 นะปู่นะ 04 05 ฮอด 05 แล้วปู่ 38 38 37 69 68 นี่บ่ ได้เก้าคู่แล้วปู่ จักคู่แล้ว เก้าแล้วครับ 58 58 แล้วนะ 57 เท่านั้นแหละ 58 57 นะปู่เนาะ ปู่มักเด้อ มีสามคู่เด้อ ครับผม เน้นให้บนล่าง บ่เน้นหลาย เน้นสามคู่ เน้น 42 42 ปู่ แล้วก็ 48 48 05 05 นะปู่เนาะ ก็ 85 เท่านั้นแหละ ครับผม บนล่างนี่เนี่ยสี่คู่ เลขสามตัวเน้นไป 742 อ่ะ 742 นะปู่เนาะ คู่เดียวพอ ครับผม เอา เลขรถเมื่อคืน รถมันฮ้องลงไว้ในเด้อเนาะ ครับ ตาหลวย ก็ได้ปู่ เลขสี่ตัว ครับ ตัวเลขปู่ทะเบียนมัน เด็กน้อยมาตรงเทพมันจอดไว้ก็ของมันมาถวายซองแล้วมันฮ้องอยู่ ครับ บอกโดนเป็นชั่วโมงคนว่างมันจะไป ก็ตัวเลขก็ละปู่ 2441 เลขสี่ตัว 2441 เนาะปู่เนาะ ครับ รถฮ้องเนาะปู่เนาะ 2441 ครับ เลขธูปปู่จุด ลบมาแต่งานศพปู่จุดได้ 800 800 เนาะปู่เนาะ เท่านั้นแหละ ตัดเอาก็ตัด บ่ตัดก็แล้วแต่ ครับผม เอา ตามนี้นะปู่เนาะ เดี๋ยวบ่ได้ทวดเลยนะปู่ ปู่ให้วิ่ง 4 กับ 2 บนล่างนะปู่เนาะ บนล่าง ให้สามตัวสามคู่คือ 742 542 748 นะครับ ส่วนสองตัวจับคู่ให้ปู่ให้ 42 48 47 04 05 38 37 69 68 58 57 นะครับ ปู่วงให้ก็มี 42 48 05 58 เนาะปู่เนาะ ถูกต้องเบิดเนาะปู่เนาะ แต่ว่าทะเบียนรถมันฮ้อง ถูกต้องแล้ว ไปสวดงานอภิธรรมเขามาถวายซองเนาะปู่เนาะ เป็นลูกหลานเนาะ รถฮ้องเป็นชั่วโมง รถลูกหลาน เลยปู่ กรุงเทพฯ เวลา ครับ รถมันฮ้อง มันผิดสังเกต เขาแล่นไปเบิ่งเต็มเมื่อคืนนี่ 2441 เนาะปู่ ฮ้องเบิดคืนบ่ปู่ ฮ้องบักโดนเลย ฮ้องเมื่อคืนนี่ มื้อแลงนี่ก็ไปอีก มื้ออื่นเพิ่นเอาออกศพ ครับผม เป็น 2441 รถฮ้องเด้อนะครับ ส่วนจุดธูปปู่จุดได้ 800 เนาะปู่ ครับผม เท่านั้นแหละ ครับผม ถ้าตัดก็ตัด 80 กับ 00 เท่านั้น ครับ ผู้ใดมักเลขธูปเนาะปู่เนาะ ผู้บ่มักกะเล่นตัวปู่วงให้ก็ได้ มันบ่หลายตัว ครับ มักตัวใดก็เลือกเอา คัดเอาเนาะอาจารย์เนาะปู่เนาะ แต่โยมนั่นซื้อจังไดก็โยมไม่ย่างนำกันกับหมอรวย อ๋อ อันแม่ตุ้ย แล้วหมอควรนี่ว่าเลขปู่บ่เข้า แม่ตุ้ยว่าอาจารย์ แม่ตุ้ย ว่าสิเอาเลขโทร เราบ่เห็นเลขโทรแล้ววะ ครับ สิช่องแม่ตุ้ย เนาะ โทรบ่ติดหมอรวย บ่ได้โทรหาเราอ่ะ โอ้ ครับ แม่ตุ้ย ช่วงมันเข้ามันก็เข้าเลยหมอรวย ช่วงมันบ่เข้าก็ธรรมดา แม่นนี่ดอกปู่ ก็มีน้ำเข้าน้ำหลุดดอกปู่ จังหวะมันนำ มันบ่แน่นอนดอกของหมู่เฮาสิ อ้าว เบิ่งก็กดไลค์กดแชร์เด้อโยม ครับผม ครับ ปู่ปล่อยหมดซุช่องแล้วดาบัดนี้ ครับ แก้มือเนาะปู่เนาะ แก้มือ ครับผม เพิ่นบ่เข้าสุดนี่ก็ ถ้าเบิ่ง เด็กใหญ่พุ่นล่ะ ครับผม ครับ ก็ขอให้ บ่ยอมแพ้ มันบ่ค่อยหลุดจังสิจักเทื่อ จ้องเลย อาถรรพ์น้อยๆ เด้อปู่ ไอ้เลขโยมนั่นบอกในเบิ่งเลขโทรแล้ว อันนี้เลขแม่ตุ้ยว่าอาจารย์ เดี๋ยวนะปู่เด้อ เพราะเวลาโทรหาโยมรวยบ่ติด เพราะได้โทรไปหาเรา ครับ แล้วหาบารมีมันเข้ากันครับ เพิ่นหาบารมีบ่เข้ากันครับ หมอรวย มันเป็นคือกันเด้ คือเฮาซื้อหวยนำคนน่ะ ซื้อนำผู้หนึ่งบ่ถืกจักหมดปีหมดชาติบ่ถืกก็มีเด้ เออ แม่นอยู่ปู่ บุญบารมีมันบ่เท่ากันเพิ่นว่า ครับ ดวงสมพงษ์เนาะปู่เนาะ มันมีหลายอย่างคือว่าล่ะปู่ กดไลค์กดแชร์เด้อโยมแอดมินทุกคนนั่นแหละ ครับผม หมอรวยผู้เป็นสายบุญ เป็นแค่แนวทาง ปู่เฮ็ดก็บ่ฮู้มันสิออกตัวใดดอก เอา 0065 ปู่ 065 090 090 3848 3848 ครับ เบอร์แม่ตุ้ย แม่นบ่ปู่ ต้องลองโทรเบิ่งเด้อครับเด้อ เมียแม่ตุ้ยสองนี่ล่ะปู่ แม่ปีบ่ซื้อแล้ว ครับ แม่ตุ้ยครับ แม่ตุ้ย แม่ตุ้ย ครับ แม่ตุ้ย ตุ้ยเนี่ย เด้อ ทวดเด้อ ครับ 065 090 ครับ 83 38 ตัวปู่ 38 โอ้ 3848 ครับผม ถูกต้องแล้วล่ะเนี่ย ครับ เอาลองมาเนาะปู่เนาะ สาธุ ครับ ฮะ เฮงให้ปังเด้อ ครับ พวกนี้ หาว่าติดเพิ่นก็ติด อย่าให้หลุดอีกเด้อ หมอรวย ครับ เอาให้โชคให้หมานให้แตกเด้อปู่ มื้อแลงครับผม เออ อย่าให้หลุดหลาย มันน่าเกลียด มันหลุดหลาย สามงวดแล้ว ครับผม ทำเป็นสิล่ะปู่ ให้ที่แรกก็ไปเข้าแต่เลขธูป กับเข้าเหล้าบนเอาหยัง ครับ เพราะว่าเลขลาวนี่ดูเนาะปู่ มันคือเลขไทยเด้ เลขไทยวิกหนึ่งเด้อปู่ ต้องเห็น เลขมันจะ มันออกไม่จะตองเนาะ ครับผม ช่วงนี้มันเลขมันดับเส้นคนตะปู่ ช่วงนี้มันเลขเก่า เลขซ้ำ เลขเกไล่ เลขล็อกบ่ แต่เบิ่งเช้าอยู่แล้วมัน เราสิโทรไปปล่อยนำอยู่แล้ววะ ครับ ครับ สาธุ หมอรวย ครับ เฮงให้ปัง ครับผม ก่อน ให้ร่ำให้รวย ที่เบิ่งก็กดไลค์กดแชร์ สาธุ สาธุ สวัสดีครับ เอา ก็จบไปแล้วนะครับ สำหรับปู่เสียเด้อ ขอแก้มือครับ เอา โชคๆ กันมานำปู่เด้อครับ สวัสดีครับ